여기도 신기해. 친거 보셨어요? 와, 이게 들어오자마자 이거부터 눈에 왜 이게 유럽 한가 했더니. 이 공간은 자연스럽게 다이닝 공간이에요. 룸이군 이거. 아니 근데 저 벽을 왜 저기다 뒀을까? 그리고 이 벽이 아마 이 공간을 분리하는 역할로 이제 집주인분이 노출 콘크리트로 하셨어요. 여기 만져보시면 연출이 아니고 실제 콘크리트예요. 아 리얼이에요? 아 리얼 콘크리트야? 저 밑에 뭐예요 저게? 뭐지 저게? 이게 지금 뭔지 수상하지 않아요? 이게 뭐 이게 뭐예요? 깜짝 놀라실 텐데. 수족관 아니에요? 저 어항인가? 보지 말고 눈을 감아주세요. 눈을. 눈을 감아요? 눈을 감아보세요. 이제 비밀이 나오는 저 뭐야 저거? 뭐 하는 거예요? 오. 아, 불? 오, 불 올라온다. 오? 오. 아, 불? 오, 불 올라온다. 오? 오, 저뭐 연기가 나는데? 에이 남의 집에 불 붙이면 안 되는 거 아니야? 뭐야? 집주인분이 이런 걸 만드신 거예요. 아, 불이다, 불. 벽난로, 벽난로예요. 아, 이게 오픈형 벽난로인 거예요, 지금? 너무 예쁘다. 너무 예쁘죠? 너무 로맨틱하게 여기 불들이 지금 불이 올라오잖아요. 밤에 불 끄고 보면 너무 예쁘겠다. 아 이쁘다. 사줄게 괜찮아 안 힘들어 갔다 올게 하루 종일 저희 언니가 이제 곧 결혼을 해가지고. 현우 씨. 이거 진짜 로맨틱하겠다. 보면 다 해줄게 가만히 앉아있어 이런 걸 집에 하기도 하나요? 네, 이게 그렇게 나온 제품이니까. 아, 그러면 우리 꼭 언젠가 해봅시다. 우리 다은님은 저기 가구집 온 거 같더라고. 아까 그 에탄올. 아까 물병 기억하시죠? 물병? 에탄올이요? 네. 에탄올 냄새 집안에 진동하겠다. 아우. 냄새가 에탄올이 요즘 유기농 에탄올 뭐 이런 것들이 많아요. 요즘 많아. 진짜 에탄올이 에탄올. 화물질도 없고 유기농이 되죠? 아니요 이게 친환경적으로 만든 에탄올들이 많아요. 저 형은 유기농 뜻도 모르는 형이야. 저. 유기농은 아니 진짜 있어. 내가 알아봤어요. 친환경 근데 에탄올. 유기농이라는 건 없어요. 진짜. 유기농은 제가 미안해요. 저 형은 자기 본명도 몰라.